লিম্বু ধরছে। ওই গো মাই, এই গাছটা যে কষ্ট করি তুলছি, বুঝছো নি? আর একটা গাছও উঠাইতাম পারছি না। অউ এক গাছও 12 মাইয়া, 12 মাস লেবু ধরে, বুঝছো নি? জান খান্তা বড় আরাম পাই, যে সময় জানে কয়, দৌড় মারি একটা লইয়া যাইগি ভাত খাওয়ার সময়। ওই গো মাই, যে মজার ঘ্রাণ, আসলে নাক থাকি হরাইতে মন চার না। আর গাছটা সব সময় লেম্বু ধরে, যা কি আর। এখন এটা আগর লাখান ধরে না, বুঝছো নি? এরে, কিতা করইন? না, অউ ইয়র লগে গপ করতাম। আসসালামু আলাইকুম, চাচাজি। ওয়ালাইকুম সালাম। তুমি এনো উবাই রইছো কেনে? ও ভাই, আও। ওই, ওই, যে অইছে কিতা? কিতা? কাম একটা পাইছি টাউনো। অন কাম অনো থাকিয়া করা লাগবো। পাইছো তো বালা কথা। থাকিয়া করতায় সমস্যা কিতা, করবায়? অন তো মানুষর তো দরকার, মানুষ তুকাইতে অইবো বাক্কা কতজন। তুমি এ বৈশাখ মাইয়া দিন অখন মানুষ পাইবায় নি এখন গু, হে? পাইমু, পাইমু, পাইমু। অখন তো বৈশাখ মাইয়া দিনো কিতা ধান ফানোর তো কাটা অইবো কি না অইবো, ফাইন্না নিছে কি ধান সব। তে তো পাইলে তুমি লইলাইতায়, ঠিক করতায় মানুষ, ঠিক করিয়া কামো লাগি যাইতায়। ও, পাইমু ইনশাআল্লাহ। ইয়ো, আগর বার নু নিলায় ওজন কারে কারে। ও, এরার বাড়িত তো গেছি যাইমু, গিয়া জিকাইমু তারা ইবার যাইবো নি কামো। তে তো আর অইলো, আর এত চিন্তা করার কিতা আছে? জি ও চাচাজি, ধান ফান তো ফাইন্না নিছে গিয়া, কুনু কাম কাজও নাই। তে এক কাম করউক্কা, আমরার ঘরো তানরেও নেউক্কা গিয়া আপনার লগে, ও বেকার বাড়িত বই থাকবা। ও বেটি, আমি তো মানুষ তুকাইরামউ, হে যুদি যায়, তে তো আরো বালা। তে তো তুমি একজন পাইলাইলায়, আর কয়জন লাগে মানুষ? মানুষ তো 10-12 জন লাগে, তে তিনজন আমার হনো আছে, আর অন্তনি সাত আট জন লইয়া যাওয়া লাগবো। এন থাকি সাত আট জন নিতায় যেন তুমি, সাত আট জন কইতায় মিলাইবায়? কেনে, আগের বার তো লইয়া গেলাম, ও তেরা মিয়ার গেছে যাইমু, তেরা মিয়া তো যাইতো পারে, আর আজিজুলের গেছে যাইমু, হারুনের গেছে যাইমু, ওরা দেখো, জি অয়, জি অয়। চাচাজি ঠিকউ কইরা। না বেটি। মানুষ পাইবা গো। অখন মানুষ মিলে না গো মাই, টেকা দিও মানুষ যাইতো চায় না, বুঝছো নি? না, না, টেকা দিও মানুষ যাইবো গো। আরে আল্লাহ, অখন তো ধান ফানো নাই, মানষে ধান থাকলে না ধান কাটতো, ধান কাটা নাই, অবশ্যই যাইবো মানুষ, আমি মিলাইতাম পারমু মানুষ। আচ্ছা দেখো, মিলাইতে পারলে তো বালা, আর মেঘ বৃষ্টি নাই তে ধান ফান অইতো কই থাকি। আচ্ছা, এখান কথা কও চাই, একটা ধরি অখন কই তো পানি আইলো কই থাকি? সব ধান ফান একবারে লইয়া গেলো গি বাসাইয়া। আর পানি আয় কইতো না, ওই যে বান ভাঙ্গি গেছে, বান ভাঙ্গিয়া এক রাইতে আওররে দলা করিলিছে, বুঝছো নি কিতা কইছি আমি? ওই যে 2 নম্বর কাম করইন, যেটা কন্ট্রাক্ট পাইন, ও 2 নম্বর কাম করা তো আজকে আমরার ও জন মানষর রিজকো ফিফড়া উঠলো। ঠিক কথা কইছো, এই 2 নম্বর কামে এই জগৎটা খাইলো, বুঝছো নি? এখন সলিড কুনু মানুষ নাই, 1 নম্বর কুনু কাম নাই, বুঝছো? আচ্ছা, তে আমি এক কাম করি, আমি তেরার বাড়িত নিয়া আই। ও বেটি, তে তুমি বেটারে কইও যুদি যাইতো অয়, তে আমার লগে যোগাযোগ করার লাগি। আমি পয়সা করি কিছু অ্যাডভান্স দিয়া দিমু নে বেটারে, কুনু অসুবিধা নাই, বুঝছো নি কিতা কইছি? আচ্ছা, তে তুমি যাও, আর একটু সকাল করি আইও, বুঝছো নি? আচ্ছা, আমি আইরাম, আমি তেরার গুছু নিও, আর ও যে আজিজুলের বাড়ি আমি আইরাম। দেখো যায় নি তারা। আচ্ছা, যাইবো ইনশাআল্লাহ। ও চাচি, তে আমি বাড়িত যাই, গিয়া আমার তানরে বুঝাইয়া দেখি ফাটাইতাম পারি নি চাচাজির লগে। আচ্ছা গো মাই, দেখো, ও তো বেটা বই রইছইন বাড়িত, কাম কাজ নাই, বেকার, বুঝছো নি? যুদি বেটা যায়, তে তুমার চাচার লগে দিবায় নে। ওই আমি গিয়া তানরে বুঝাই। আমি কিছু খাইলায় না গো, আইও চা খাইয়া যাইবায় নে। তানরে আগে কামো দেই, তারপরে চা খাইমু নে। এখন যে অভাব অনটনর দিন, কুনু কাম কাজ নাই। আইও বেটি। জি, ও যাই গি, তুমি তখন আও না গো মাই। গাছগুন খরায় একবারে গুড়ি উড়ি হুকাইয়া কি দেও খটখট অইছে, হ্যাঁ? তা গাছ তুলা বড় কষ্ট। শেষ। সর্বনাশ অই গেছে। কিতা সর্বনাশ অইছে? একটা ধান অইতো নায় আর। সব পানির তলে গেছে গি, শেষ। একটা ধান ঘরো তুলমু নি, আর ঘরো তুলা অইতো নায়। বুঝছো, কষ্ট সব বিফলে গেল। কিতা কও, কিতা ধান বাড়িত অইতো না? আমি কিতা কইরাম, আমি কুনানো গেছি? আমি রঙ্গো গেছি নি? আমি সিনেমা দেখাত গেছি নি? আর সিনেমার গল্প ইয়া তুমারে কইরাম নি? বন্ধ আমি গেছি, পানি একবারে টাটা ফালাইয়া একবারে পানির তলে করিলিছে ধান। একটা ধান ঘরো আইতো না, অখান কইছি। তুমি তো আর কিতা বুঝবায়, আর কিতা হুনবায় আমার মাত? তুমি তো আছে তুমার কাম লইয়া। আশ্চর্য, তো কিতা অইছে তে? কিচ্ছু অইছে না তো। ও খাইবায় বালা করি, খুব বালা করি। এরে বাপ রে বাপ, আবার কিতা অইছে তো? অত বড় খান কথা কই, আবার ধান নিছে গি, কষ্টর ফসল নিছে গি পানির তলে, আর তুমি শুধু আয়না দেখিয়া কুনু হাজরায়। হাজবায় বালা করি, বালা করি খাইবায়, বালা করি হাজবায়, অখান কইলাম। আচ্ছা যাও, ভাত রান্ধিয়া থইছি, ভাত খাইলাও গিয়া। আচ্ছা বুঝছি, ধান তো ইবার টাটা পড়ি গেছে নাই, অইন্য কামো খুঁজা লাগবো, কিতা করমু? পেট তো দুইটা ফালতে অইবো। যাও, ভাত লগে যাও। দেখরায় না নি, আমি ইনো একটা কামো ব্যস্ত, কষ্ট করি ভাত রান্ধিয়া রাখছি, যাও লইয়া খাইলাও। কিতা কইলা তুমি? আমি ভাত লইয়া খাইতাম, আর তুমি কিতা কররায়? তুমি সারাটা দিন আছে খালি সাজগুজ লইয়া, সাজগুজ লইয়া, অত সাজগুজ করিয়া তুমি কারে দেখাইতায়? আমি থাকি আরো ইতা কারে দেখাও তুমি? এরে হুনো, কেউরে দেখানি লাগে না। আমি আমার বাপর বাড়ি যাইতাম, এর লাগি সাজগুজ করো। আর দুই দিন বাদে বাদে বাপর বাড়ি, বাপর বাড়ি যে কয়, বাপর বাড়ি যদি যখন তুমার জান গাড়া, তে বিয়া বইলা কিতার লাগি? বাপর বাড়ি থাকলায় না নি সারা জীবন? ইলা চাও কেনে? ইলা চাও কেনে? তুমার কুন টেনশন আছে নি? কিলা খাইতাম, কিলা বাঁচতাম, কিলা কিতা অইতো? ই চিন্তা আমি কেনে করতাম? হাছা কথা কইছো, ই চিন্তা তুমি কেনে করতা? ই চিন্তা তো আমি করতাম। আমি তো বিয়া করি আনছি তোমারে, আমি ঠেকাত, আমি চিন্তা করতাম। তুমিও একটা জিনিস চিন্তা করি দেখো, তুমি অইলা গি গরিবর বউ, গরিবর বউ গরিবর লাখান থাকতায়। অত হাজগুজ করার দরকারটা কিতা গো তোমার, কও চাই? হাজগুজ দরকার কিতা মানে? আমার শখ, আমি সবসময় হাজগুজ করিয়া থাকতাম। এরে বাপ, ঘরো নাই নুনতা ভাত, আর কি শখ দেখো তো, আনতে শখ অইয়া সুন্দর পরি অইয়া থাকতা। ওটা একটা মাত মাতরায়, তোমার বিবেক বলতে কিচ্ছু নাই। হ্যাঁ? ওই যে আমি তোমারে কইলাম, তোমার নলেজর ভিতরে যে হারাইলাম আমি। ওগো, ধান নিছে গি পানিয়ে, ধান নিছে গি পানিয়ে, তোমার কিচ্ছু আইছে গেছে? হ্যাঁ? তুমি ও তোমার হাজাত আছো, আছো। আমি ইতা দিয়া কিতা করতাম? পেটো যদি ভাত থাকে না, তুমি কিতা হাজতায় পারবায়? তুমি কিতা বুঝো না? আশ্চর্য, পেটো ভাত থাকতো না। তুমি কাম কাজ করো, তুমি পেটো কিলা ভাত দিবা, ইটা তুমি জানো, আমার বালা করি, অন বালা করি কাম করমু। এমন কাম করা করমু, খালি দুই হাত দি গপ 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 করি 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 ঘরো থাকি খাইতায়। বুঝছি, তোমার বেশি পেটো ভুক লাগিছে, এর লাগি তুমি খালি মাতরায়। যাও। আমি পেটো পেটো চিন্তা কররাম না, আমি চিন্তা কররাম কাইলকে খাইতাম কিলা, পরশু খাইতাম কিলা, ধান যেন টাটা পড়ি আল্লায় নিছইন গিয়া। ইতা অইলো গি আমরার পাপর ফল, তোমার তান পাপর ফল ইতা। এখন আবার অত সাজা গুজা লইয়া মাতো কেনে, হে? তখন যে সময় আমারে দেখছিলা, তখন তো কইছো, "না, কইন্যা তো সুন্দর আছে, মাশাআল্লাহ, ফিটফাট।" এই সময় ফিটফাট দেখি আমি। অত তো আমার ভুল অইছে, অত আমি ভুল করছি তেরা মিয়ায়, বুঝছো নি? ও ভুলর মাশুল আমি সারা জীবন এখন দিয়া যাওয়া লাগবো। অত অইলো, তার কুনু কথা নাই, বুঝছো নি? হুনো, তোমার লগে আমি হুদা হামা চাইরাম না, বেজাল করতাম। আমি বেজাল করতাম চাইরাম না। তাইলে আমার সাজগুজ লইয়া মাতিও না। তুমি তো দেখিয়া আইছো, আমি বিয়ার আগে সবসময় ফিটফাট অইয়া থাকতাম, সাজগুজ করতাম। এখন আল্লাহর বাস্তে তুমি আমার ইতা লইয়া কুনু মাতামাতি করিও না। ওই, তোমার ইচ্ছা মতো তুমি সাজো, সাজো নি না, তুমি একবারে কইন্যা সাজিয়া পরি অইয়া তুমি দিয়ে যাও, আমি কিচ্ছু মাততাম না। তোমার মাতো। তুমি সাজো, কাছে থাকো। আর কিছু লাগবো নি? সোনা ফাটা আনতাম নি? জি না, লাগতো না। এখান মাত মাতলা তাইন আমারে। গরিবর বউ অত সুন্দর কেনে? মানুষ সুন্দর অইতে পারে না? সুন্দর থাকতে পারে না? আমার শখ, আমি সবসময় হাজগুজ করিয়া থাকতাম, সুন্দর অইয়া থাকতাম, পরিপাটি অইয়া থাকতাম, যাতে দেখলে মানষে কইতো না, বউ বিনু থাকতো সুন্দর, সৌন্দর্য বুঝলায় না। বিয়ার আগে দেখিয়া তো পাগল অই গেছলায়। আর এখন একটু হাজগুজ করলাম, আও সমস্যা। তেরা মিয়া, ও তেরা মিয়া। চাচাজি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা নি রে পুত? জি, আছে চাচাজি, বালা আছি। আপনি বালা আছেন? ও, বালা রে বাবা। তেরা মিয়া ঘরো নি, তেরা মিয়ার কাছে কামে আইছলাম। জি, আছে চাচাজি, আছইন তাইন। হ্যাঁ, রাখো একটু। এরে, কই গেলে? হুনরায় নি? আইরাম। ওদিকে আও, তাড়াতাড়ি আও। আসসালামু আলাইকুম, ভালা আছেন? ওয়ালাইকুম সালাম। ও বেটা, তোমার কাছে কামে আইছলাম রে বা। চাচা, আমার কাছে আর কাম হেইয়া কিতা করতা? আমার তো যা অইবার অই গেছে চাচা, বুঝছো নি? আমার তো ধান একবারে পানির তলে, সব ধান পানির তলে চাচা। আমার মনটা খুব খারাপ চাচা, বুঝছো নি? ওই রে বা, ধান তো হকলরউ পানির তলে, কার রইছে, আস্তা এলাকার তো ধান পানির তলে গেছে গি। বন্যা যখন আইছে, বান ভাঙ্গিয়া আওর কিতা কেউর রইছে নি করছো তা? বুঝছি চাচা। তোমার তো আর একলা গেছে না। ও তো ও চিন্তাও কররাম, অখন কিতা করতাম, কিতা চলতাম, ও চিন্তা কররাম আর কি। ও তো আর মাইনষর বেগারি গিয়া করতে অইবো, এছাড়া তো কুনু পথ দেখরাম না চাচাজি। ও বেটা তেরা মিয়া, আমি একটা কামের কন্ট্রাক্ট পাইছি রে বা, আর অখন তো ধান ফানও নাই, মানুষ তো বেকার। আচ্ছা, তুই কিতা আমার লগে কামো যাইবে নি? কামো তো চাচা যাওয়া লাগবো রে বা। ও চাচা, তোমার তো আবার ওটা রাজমিস্ত্রি কাম, ইতার বা আমি শেপ পাই না রে বা, আর পারিও না, বুঝছো নি, হাড়বার বাইতাম পারি না, ইতা না রে বা চাচা, আমি পারতাম না রে বা। ও কিতা কইলা? কামো যাইতে পারতায় না, কামো না গেলে খাইবায় কিলা? খাইমু কিলা, ই চিন্তা আমার গাঁঠিত আছে। কেনে, বকরি যে দুইটা আছে, ও দুইটা বেচমু, বেচিয়া বইয়া বইয়া খাইমু। আচ্ছা, আচ্ছা, তুমি ও বকরি দুইটা বেচিয়া বইয়া বইয়া খাইবা, হে? ইখানোর 1 টেকাও তুমি বেচিয়া আত দিতে পারতায় না। কেনে? ইগুন দি আমি চিন্তা করি রাখছি, আমি সোনার চেইন বানাইতাম। হুনছো নি চাচাজি? বকরি বেচিয়া পেট আমি কইরাম ফালতাম, ইগুত তাইন রাজি নায়, তাইন সোনার গয়না বারাইয়া তাইন সৌন্দর্য দেখাইতা, বুঝছো নি? দেখউক্কা, গরিবর বউর কি, আচ্ছা, এই, তুমি একটা জিনিস বুঝো না, কিতা মাততাম হন চাচার সামনে। গরিবর বউ তোমার অত অত সোনা, এই সেই, ইতা কিতা গয়না কাটি, ইতা কিতা লাগি গো? কোন কারণে দেখো, কও চাইন? তোমার আল্লায় আত পাও দিছইন, তুমি কাম করিয়া খাইবা। তুমি কইবায় না ইখান থাকি বকরির 1 টেকাও আমি তোমারে দিতে পারতাম না। তোমারে আল্লায় রানী বানাইয়া রাখতা বলা, খালি গয়না ফিনতায়, ওটা ফিনতায়, জামাইর আছে কি না আছে। ওই বেটা, বৌমা যখন শখ করছইন চেইন একটা বানাইতা, তে বানাইলিবা বকরি বেচিয়া, অসুবিধা কিতা আছে? আর তুই অখন বকরি বেচিয়া কয়দিন খাইবে? ওই তো তোর কাম করা লাগবো, বকরির পয়সা কয়দিন তোর গেছে থাকবো? আর ওই যে করে রাজমিস্ত্রি কাম, রাজমিস্ত্রি কাম যদি পারস যুগালি কাম করবে, অসুবিধা কিতা আছে ইখানো? আমার মাইনষর দরকার রে বা। চাচা, আপনে বুঝতা নায়, খালি সমস্যা ইতা নায়, আরো সমস্যা আছে, বুঝছো নি? ঘরর সুন্দরী বউ থইয়া কিলা যাইমু, কউক্কা চাইন, চাইরোবাদি হিয়াল কুত্তা, হ্যাঁ? ইগু তো বুঝার দরকার নাই নি? এরে, আমার লইয়া তুমি কুনু চিন্তা করিও না, আমি ঘরো থাকমু সারাদিন, কুনু সমস্যা নাই। তুমি যাও, কামো যাও। সমস্যা অইবো কি না অইবো আমি জানি, আমি বুঝরাম। মাই গো মাই, আমারে তুমি অর্ডার দিও না, বুঝছো? বুঝছি রে বাবা, বুঝছি তোর বেমার কুনানো। হুন, ইতা না মাইতে আরি। তুই ক, হাছাউ কামো যাইবে কি না যাইতে নায়, নাইলে তো আমি অইন্য মানুষ দেখতাম অইবো। কামো যাইতাম না, যাইতাম না, অখন কিতা করতাম, কুনু চিন্তা করি কিচ্ছু পাইরাম না, কিতা? আমার লইয়া কইলাম তো, কুনু চিন্তা করিও না। ও চাচা, কাম কুনানো বা? কাম তো টাউনো বেটা। ও, অনো থাকবে, অনো থাকিয়া কাম করতাম অইবো। ও আচ্ছা, আচ্ছা। তে যাই কি না? গেলে গেলে তো ভালা অয়। ও আচ্ছা, তুমি নু কইলা তুমার বাপর বাড়ি যাইতা? অয়, অয়, যাইতাম আছলাম তো বাপর বাড়ি। তে ঠিক আছে, তুমি তুমার বাপর বাড়ি যাইবায়, আর আমি কতদিনর লাগি আমি চাচার লগে টাউন। হ্যাঁ? আচ্ছা, ঠিক আছে। আমারে কিন্তু বাড়ির কাম দিতা পারতা না চাচা, বিল্ডিংর হাড়ু বাইতা পারতা না, আমি মাল মশলা ছানি দিতাম পারমু, যেখান পারবো ওখান আগে। ওখানতা করলে অইবো রে বাবা, ওখানতা করলে অইবো। আর তোরে নিলাম কিতার লাগি, তুই অইলে গিয়া সহজ সরল মানুষ, কুনতা বুঝস না, মেইন কথা অইলো সয়া চামুড়ি, ইতা তুই আমার দেখিয়া রাখবে, এর লাগি কাজ করলাম, নাইলে কামলার অভাব আছে নি, ও চাই। আচ্ছা, ঠিক আছে চাচা। আচ্ছা চাচা, কাম কতদিন অইবো? কামো যাওয়ার আগে তুমি চিন্তা করায় না, কয়দিন? ওই কতদিন অইবো? ইখান জানতাম না নি তে। ও। দেখো, আগে কামো যাও, যতদিন লাগে কাম করি আইবায়। আমার লইয়া তুমার কুনু চিন্তা করা লাগতো না। ও মা, তুমি চিন্তা করা লাগতো না, হ্যাঁ? এক কাম করবায়, আমি তো যে করো, ও কামো যাইমু কিনা নি, তুমি তুমার বাপর বাড়ি যাইবায়, সবচেয়ে ভালা অইবো। ও চাচা, কুন দিন যাওয়া? ও বেটা, যাওয়া তো আজকে বিকালেও যাইমুগি, এনো বেশি দিন লাগতো না, বা 2-3 সপ্তাহ লাগবো, 2-3 সপ্তাহর ভিতরে কাম শেষ করিলিমু। তুই যদি হাছাউ যাস তে ক, আর আমি যাইগি, আরো তো মানুষ লাগবো, আরো আমি তো জোগাড় করতে যাইমু চাচা, কইলাম তো যাইমু, যাইমু যখন যাইমু, আর সমস্যা নাই। ও ঠিক আছে, 2-3 দিন থাকি, আমি আইয়া তুমারে দরকার অইলে গিয়া আমি নিয়ে যাই। আচ্ছা, তে আমি অখন যাইগি। আচ্ছা। আমি আরো মানুষ দুই তিনজন গিয়া কইতাম অইবো। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। ও চাচা, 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 একটা চা খাই যাও। না রে, চা খাইতাম না অখন। এরা বুঝছ না নি, মানুষ তো বাক্কা মানুষ লাগবো। আচ্ছা, আচ্ছা, আচ্ছা। মানুষ বেশি না নেই, আচ্ছা। আতাআতি করি কাম শেষ করতে আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা রে বাবা, আচ্ছা রে পুত, ওয়ালাইকুম সালাম। হুনো, পণ্ডিতি করিও না, ইখানো তুমার ভালা লাগতো না, বুঝছো নি? জানো নি, আমি থাকতাম না বাড়ি ঘরো, তুমি একলা থাকতায়, জোয়ান। তুমি এখান কথা কইলায় না, কও চাই। হ্যাঁ? তুমি তো আমি আমার বাপর বাড়ি যাইতাম। আমি তো অখন কইছি, তুমি ভালা লাগে, তুমার ভালা লাগে কইছি। বিয়ার বাদে যে সময় আমি বাপর বাড়ির লাগি যাওয়ার লাগি আমার টান ধরছিল, ওই সময় কিতা করতায়? এই সময় আমার লগে যে চিল্লাচিল্লি করতায়, দরবার আরম্ভ করতায়। আমি তুমারে যেখান আমি কইছি, ওখান তুমি করো। আর কুনু লম্বা মাত মাতিও না। আমি আমার জামাই বাড়ি থইয়া আমার বাপর বাড়ি যাইতাম না, যাইতাম না, যাইতাম না। আমি যেলাউ পারি থামু, তুমি আমার লইয়া কুনু চিন্তা করিও না। এই, হুনো, বাজারর তো যেতা যেতা লাগবো সব তো কইরা দিয়া গেছে, কুনু অসুবিধা নাই। তবুও যদি কুনতা শর্ট পড়ে, তে নাজিমর দোকান তনে আনলিও, আমি কইয়া রাখছি নাজিমরে, যেতা লাগে সবতা দিবো নে। আচ্ছা, তুমি চিন্তা করিও না, যদি লাগে আমি নাজিমর দোকান থাকি আনাইমু নে। আর তুমারে কইয়া দেরাম, তুমি ঠিকাদার, ঠিকাদারর মতো থাকিও, তুমি আবার কামলাইন্তর লগে কামো লাগি যাইও না। হায় আল্লাহ, তারার লগে সাথী বাদে না দিলে, তারার লগে কামলা লইয়া কাম না করলে কাম তুলমু কিলা আমি? আচ্ছা, ইতার লাগি তুমি চিন্তা করিও না, আমি যেতাও করি আমার, বুঝো না নি, আমি আমার সেভিও করমু নে। বুঝছি তো, কিন্তু তুমার ইখান মনো রাখিও, তুমার কিন্তু high pressure, diabetics, cholesterol, বুঝছো নি? তুমি কাম কাজো লাগলে কিন্তু মাথা অস্থির করিয়া কুন সময় ঘুরাই গেরাইয়া পড়বায়, আর এখানে ছয়খান বাড়াইবায়, আমার লাগি কাম বাড়াইয়া এসে তুমি আইবায়, বুঝছো? এরলাগি কইরাম, খিয়াল করিয়া চলিও, আল্লার বায় চাইয়া তুমি কাম কান্দাত লাগিও না। হায় রে হায়, আমার লাগি কইলাম তো চিন্তা করতে না। আর ঔষধ তো আছে, ঔষধ যদি নিয়ম মতো খাই, তাইলে আর কুনু অসুবিধা অইতো নায়। আর তুমার কথা আমি রাখমু নে, কাম করতাম না, যাও, অইলো তো। আচ্ছা, হুনো চাই, তুমার লগে আর কে কে যার? আমার লগে তো আমরার গাঁওর বাক্কা কয়জন আছে, ওই যে তেরা মিয়া আছে, তেরা মিয়া আছে, আজিজুল আছে, ও হাসান আছে, ও বাক্কা কয়জন আছে আমরার গ্রামের, কুনু অসুবিধা নাই। আচ্ছা, ঠিক আছে। আমিও দেখি দেখি আমার গ্রামের বাইনও লইছি আমি, যাতে কামটা তুলিয়া আইতাম পারি। না, না, জিকাইলাম কেনে বুঝছো নি? অনেক সময় তুমার ফোন টোন যে কুনু কারণে বন্ধ অই যায়, তে তো এগুনে এগুলো যোগাযোগ করা লাগবো, নাইলে আমি চিন্তা করমু, বুঝো না নি? ওই, ওই, আচ্ছা, তে যাই গিয়া অখন। আচ্ছা, যাও, আল্লার হাওলা, আর খিয়াল করি যাইও। আচ্ছা, তুমি কুনু চিন্তা করিও না, তুমিও খাইও ঠিক মতো। আচ্ছা, ঠিক আছে। ওকে, আল্লার হাওলা। দেখো, কয়েকটা সপ্তাহ লাগি যাইরাম, একটু সেফে থাকবায়, নিরাপদে থাকার চেষ্টা করবায়। রাত্রে সন্ধ্যার পরে দরজা লাগাই দিবায়, কুনু কেউ যদি ডাকে, একবারে যদি তুমার বাপ অইয়া থাকে, দরজা খুলবায় না, আমার সাফ কথা। আচ্ছা, ঠিক আছে, তুমি আমারে লইয়া কুনু চিন্তা করিও না, আমি তো কইলাম, আমি আমার সেফে থাকার চেষ্টা করমু। কত গিয়ে কত নমুনার গলা দি ডাকবো আইয়া। বেটায় বেটির কণ্ঠে ডাকবো। এরো, "কাজলি, দরজা খান খুলো।" খবরদার, খবরদার গলবায় না কিন্তু, বারবার কইরাম। ইতা লইয়া তুমি চিন্তা করিও না, আমি দরজা খুলতাম না। আমি জামাই, আমি চিন্তা করতাম না, তে কিগে চিন্তা করতো? বারবার তুমারে কইছলাম, "ওই যাওগি বাপর বাড়ি, যাওগি বাপর বাড়ি।" কত লাখান বুঝাই, বুঝেন না। তো হুনো, যদি কুনু সমস্যা অয়, তাইলে আমি আমার বাপর বাড়ি যাইমু। তুমি ইতা লইয়া চিন্তা করিও না। বুঝছি। তুমি যাইরায়, যাও, মন দিয়া কাম করিও, ঠিকঠাক মতো আবার পৌঁছিও। কাম মন দিয়া কাম করতাম পারমু নে, আমার জান তো তাবো গরো, আর দৌড় লইয়া যাইরাম কামো, তো কিলা ঠিক থাকতাম আমি, তুমি কও চাইন? আচ্ছা, ইতা কথা কইলে জীবন চলবো, কও চাইন? তুমিও তো আমারে সবসময় কও যে বাঁচতে অইলে কাম করতে অইবো, খাইতে অইলে কাম করি খাইতে অইবো। তাইলে তুমি আমার লইয়া অত চিন্তা করলায় কেনে? আমি তো কইছি তুমারে। একটা কথা কই? আও না, আগে তুমার বাপর বাড়ি তুমারে দিয়াই, আমি একটা নিরাপদে থাকি। দেখো, তুমি নিরাপদে আছো, অখান মনো করিয়া তুমি যাও। কুনু যদি সমস্যা অয়, আমি তো তুমারে কইয়াও দিলাম, আমি আমার বাপর বাড়ি যাইমুগি, শেষ। তুমি যেলা বুঝাইরায়, আমি তো খালি হুনতাম, কিন্তু তুমার বুঝটা তো আমার মনে তো সর না, এগু তো তুমি বুঝতা না নি, কও চাইন। আচ্ছা, সময় নষ্ট, তুমি এখন যাইবায় নি? আচ্ছা, ঘরো তো সবতা কম বেশ আছে না নি? অয়, আছে। আচ্ছা, যে সময় যেটা যে করি, যে করি। আর যদি দরকার অয়, তাইলে ইওর দোকান থাকি বাকি আনাইও, সমস্যা নাই। ঠিক আছে। বাকি কারে দিয়া আনাইবা? ওই যে জোর ফুয়া, লাইলার ফুয়া আছে না নি ছোট, ওগুরে খবর দিয়া আনাইও, ওগুরে পাঠাইবা। খবরদার, বড় ডাকিওল কুনু ফুয়া, চেংরা ফুয়া, কুনুগুরে খবর দেওয়া কিচ্ছু আনাইও না, বারবার কইরাম। তুমি একটা জিনিস জানিয়া রাখতে, বুঝছো? তুমি তো দেখো, তুমি দেখতে মাশাআল্লাহ সুন্দর। কারণ আমি কামলা বেটা, কিন্তু তার বউ সুন্দর, কামলা বেটার বউ সুন্দর, বুঝছো? তুমি কেউর চক্করো বক্করো পড়িও না, বারবার কইলাম কাজলি। কইলাম তো, ইতা লইয়া চিন্তা করতে না। এক কথা বারবার কইলে আমারেও বিরক্ত করিলাও। যাও, আল্লাহর নাম লইয়া যাও। নজর লাগতো না, আল্লাহর হাওলা। হ্যালো ভাবি, ভালা নি? সালামু আলাইকুম। জি, ওয়ালাইকুম আসসালাম। আজকে হঠাৎ আমরার বাড়ি? ও ভাবি, না কইয়া পারি না, একটা খুশির সংবাদ দিতাম আইছি। আপনার লাগি আমি স্পেশাল একটা গিফট লইয়া থইছি, আপনারে উপহার দিবার লাগি। গিফট লইয়া থইছো? জি, জি। আমারে উপহার দিতা? আমারে কেনে উপহার দিতায়? ও ভাবি, কেনে বুঝছো রে গো ভাবি, না বুঝার ভান ধরো। ভাবি, আপনে যে সুন্দর মানুষ, আপনার লাখান সুন্দর মানুষ আমার ই এলাকাত নাই। এর লাগি আপনে সুন্দর মানুষ নায় নি, এর লাগি সুন্দর মানুষরে সুন্দর একটা জিনিস উপহার দিবার লাগি আমি লইয়া থইছি। যে দামি, থাকউক যাউকগি, এর বাদে মায়াটা দেখাইতাম। আমি তো আগর লাখান সাজি না। হ্যাঁ, বিয়ার আগে তো খুব সুন্দর আছলাম, বিয়া অওয়ার বাদে না এখন সাজুগুজুর প্রতি মন কমি গেছে। কিতা যে কও ভাবি, সাজুগুজু ছাড়া এমনিতে আপনারে ভাবি যে সুন্দর লাগে। আচ্ছা যাউক, তেরা ভাই কই গেলা তা ভাবি? তাইন তো টাউনো কয়দিনর লাগি কামো গেছইন। কামো গেছইন গি নি? মাশাআল্লাহ, আল্লাহু আকবার। যাই হোক, আপদ দূর অইলো, তাইন কামো গেছইন গি। অখন আপনার আর আমার মাঝে নাই নি দেখা সাক্ষাৎ করা আর কথাবার্তা কওয়া, আর মাঝখানোর দেয়ালটা ভাঙ্গি গেছে। অখন আপনার আর আমার মাঝে প্রেম চলতে আর কুনু বাধা নাই। অয়, ইখান অবশ্যই ঠিক কইছো, এখন আর কুনু বাধা থাকতো নায়। ভাবি, আউক্কা, ঘরো গিয়া দুই গাল গপ করি যেন বইয়া। জি না, ঘরো তো ইলা যাওয়া যাইতো না। আপনে কইছইন আমার লাগি কিতা উপহার কিনছইন, উপহার কই? ও ভাবি, আমি আপনার লাগি স্বর্ণের চেইন কিনছি, গলাত দিলে চিক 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 করবো। তে দেউক্কা। ভাবি, বাড়িত থইয়া আইছি। তে তো আর এখন ঘরো যাওয়া যাইতো না, যখন লইয়া আইবা তখন না অয় ঘরো বইয়া গপ করমু। ভাবি, এর বাসকা মিছা মাতরাম না, একেবারে সত্যি কথা কইরাম। আপনার যে সুন্দর একটা আমি বাকিতে বিশ্বাস করি না, নগদে বিশ্বাসী। আচ্ছা, আচ্ছা, সমস্যা নাই, আনমুনে গিয়া। তে ভাবি যাই? যাও। গিয়া লইয়া আইছো না, স্যার? ঠিক আছে, যাও। তবে ভাবি, শর্ত একটা। কিতা শর্ত? স্বর্ণর চেইন আইনা দেওয়া বাদে কিন্তু আমরা দুইজনে ঘরো বইয়া গপ করমু। ঠিক আছে, আগে স্বর্ণ চেইন লইয়া আও, তখন দেখা যাইবো নে ঘরো বইয়া গপ করি না দুয়ারো বইয়া গপ করি। ভাবি, আমি যাইমু আর আইমু। এই, এই, ভাই তো কই যাও? রাস্তা ওদিকে, ওদিকে যাও। আইলো ভাবি, আইলো, শুনে আইলো। এই পথে আওয়া যাওয়া তো খুব ভালা। লিম্বু গাছটা রুয়াইয়া দেখো কত সুন্দর অইছে, দেখো, কিন্তু তুফানে তো। কিতা বেটি, এনে উবাইয়া কিতা করো গো? না চাচি, ওই যে তুমার বাড়ি থাকি লিম্বুর ডাল আনছিলাম, রুয়াইছি, দেখছো নি কত সুন্দর লিম্বু গাছ অইছে, ছোট ছোট লিম্বু আইছে। মাশাআল্লাহ, গাছও দেখি বড় অই গেছে। আর কয়দিন বাদে লেবুও খাইবায়। যে সুন্দর লাগে। জাত বড় বালা গো মাই, বুঝছো নি? একবার হারছি গেলে আর দেখবায় না ছাড়তো নায়। তুফানে নু ধরিলাইছে, দেখো না নি, ডালগুন তারা করে হেলতা অই। কিচ্ছু অইতো নায় বেটি, দেখবায় না কয়েকদিন বাদে আরো তরতাজা অইবো। তুফান যে দিছে, এখন মেঘও পড়ছে না নি, আরো দেখবায় না ডাল ডুল ছাড়বো সাইডে বায়। আরে গো মাই, যে সুন্দর লাগে লেম্বু গাছটা, যাও গো মাই, তুমার শখ আছিল আমরার বাড়ির লেবু দেখিয়া, বুঝছো নি? তুমি গাছও হারছাইলাইলায় শেষ মুহূর্তে। ওই গো মাই, সকল মাথা বেদনা অইছে আমার। আমার ঘরর তানর তো কুনু মাথা বেদনা নাই। দেখো না নি, কই যে সারাদিন হাইজ্জা গুজ্জা থাকইন গো মাই, আমি তা কইতামও পারি না। আর কুনতা যদি জিগাই, কিতা কইতাও না। ওই বেটি, হকল তো তুমার চাচার লগে কামো গেল, কিন্তু হে তো গেল না গো মাই। ওই গো মাই, তান কুনু চিন্তা আছে নি? খালি বাবু অইয়া ঘুরাইলা। ধান চাইরটা আছিল, ফান্ডি নিল গিয়া। আরো তাইন আদায় পাইলিছইন। এখন তানর স্বাধীনতায় তাইন আছইন, আমরার চিন্তা তো তানর নাই। ও বেটি, তে অখন তুমরার চলরায় কেমনে? সংসার কিলাখান চলের তে? ও, আমি কুনু লাখান আর কি টাইন্না টুইন্না চালাইরাম। তান ইতা মাথা বেদনা না, তান যে একটা সংসার আছে, ইতা চিন্তাও নাই তানর। ছি, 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 বেটা এগু আগর কিলাখান গো মাই, ইলাখান বেটাইন আর আমি দেখছি না। এই মানষর সংসারর প্রতি একটু টান থাকে। কত সুন্দর তুমার চাচার লগে গেলে গিয়া, হি? তুমার চাচা আইবার সময় তার বেটাও লগে আইতো পারে। ওই, আমি তো চাচাজিরে যাচিয়া কইলাম যে চাচাজি তানরে লইয়া যাইন যেন। আমি কত খুশি অইয়া তানরে গিয়া কইছি, মাই গো মাই, যুদি হুনতা তানর মুখর ভাষা, তে তো আর কিচ্ছু কওয়ারও নাই গো মাই, কইলেও বাদাম। আচ্ছা গো মাই, কাম নাই আর আমরার ইতা লইয়া তুমরা মাইর দরবার করিও না। বেটার জানে কইলে যাউক তো, না কইলে নাই, কিতা করবা বেটা মানুষ, বুঝছো নি? না গেলেও তো কিছু করতে পারতায় নায় তুমি। সংসার চলতো কিলান যদি না যাইন তাইন কুনু কামো কাজো, সংসারটা চলতো কিলান, অখানতা কইন চাইন। বুঝছি তো গো মাই, ইখান যদি হে বুঝতো তে তো আর অইছিল, তুমার লাগে নি আর এই মাইর করা কও চাই? তখন মাইর করতায় পারবা, অখন হে যদি কাম কাজো না যায়, মাইনষে আসবো শরম, তো কি দরকার? তুমি পাইলে খাইলায়, না পাইলে বই রইলায়। ওই চাচি, অখন আরেক বায়না ধরছইন, গরু দুইটা আছে, অগুন বেচিলাইতা। ই কিতা কও বেটি, গরু বেচিলাইতো? আর গরু বেচিয়া খাইবো বা কয়দিন কও চাই? গরু দুইটা আছে না থাকে না, ইতা বেচিলাওয়া অইলো বৈতলি খাইছলত, বুঝছো নি? গরু ছাগল মাইনষে পারলে সহজে বেচতো চায় না গো মাই, হে? ওই চাচি, আগে তো তাইন ভালাউ আছলা, বুঝছো নি? সংসারটাও সুন্দর চালাইছইন। অখন যে কিতা অইছে, খালি টেকা উড়াইরা, উল্টা পাল্টা চলাফিরা কররা, কিচ্ছু বুঝরাম না, কার যে লাগাল পাইছইন। অইছে গো মাই, অত বুঝাতো যাইও না, বুঝছো নি? বেটিন জাত, বেশি বুঝাত গেলে সে আরো বেটাইন জাত খেপি যায়, বুঝছো নি? বাদ দেও ইখান। আচ্ছা চাচিজি, আইউক্কা ঘরো, একটু চা খাইলিবা নে। ও বেটি, আমি আইরামু, তুমি যাও, আমারে একটু তেরার বউয়ে, বুঝছো নি, খবর দিছে যাইতাম। ও। দেখি আইছে তারা কিতা করে, হ্যাঁ? জি, আচ্ছা চাচিজি। আচ্ছা গো মাই। আইন যেন। আচ্ছা, আর হুনো গো মাই, আবারও কইরাম, বুঝছো নি, বেটাইন্তর লগে বেশি তর্ক বিতর্ক করা ঠিক নায়, বুঝছো নি? তার মতে মতে চলের চলউক তো, তুমার ভাত কাপড় পাইলেউ অইছে গো মাই, খাইতায় আর দিন ভাত কাটাইতায়, বুঝছো নি? ওই চাচি, এর লাগি বেশি মাতি যাই গো মাই, হ্যাঁ? আচ্ছা, আইরাম আমি। কিতা করমু গো মাই মাতিয়া? মাংসি কাটাল তো খাইতে অইবো, বিয়া বইছি সংসার করতে। যাচ্ছি তো তোর বাড়ির কান্দাত, আমি তো ওবায় যাইমু, তো যাগি রে পুত। ও চাচা, এক লগে কতটা দিন কাটাইছি, এক কাজ করুক্কা, আইউক্কা আমরার বাড়িত, চাও খাই যাইবা নে। আইমু নে নাইলে পরে একবার। না, আউক্কা, সমস্যা নাই। আচ্ছা, তে, আয়। কিতা ভাবি, পছন্দ অইছে নি? আতো না লইলে বুঝমু কিলান পছন্দ অইছে না না। খাঁটি সোনা ভাবি। কয় ক্যারেট ইটা? ভাবি, 22 ক্যারেটর স্বর্ণের চইন, আস্তা একটা গরু বেচিয়া লইছি। 22 ক্যারেটর? অয়, অয়। আমারে তো ফিনলে বাক্কা সুন্দরও লাগবো। ও ভাবি, যদি গলায় পরো গো, আরো সুন্দর লাগবে গো। মানে গো ভাবি, ফিন্দো, ফিন্দো। খুব সুন্দর। ভাবি, মুখর ভাষায় কইবার মতো নায় ভাবি, যে শাইনিং মারের, ই চইন ফিন্দা বাদে আপনারে অত সুন্দর লাগের, মানাইছে ভাবি, যায়, যায়, যায়। ও সোনার মাই, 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 দেখরায় নি গো, এ? এনো দেখি কৃষ্ণ লীলা চলে। লগে কে? ও, দিদার দেখি, আচ্ছা। প্রেম চলে। প্রেম করাইরাম, একটু দম লও। দিদার ভাই, চেইনটা খুব সুন্দর, আমার খুব পছন্দ অইছে। ভাবি, খালি সুন্দর আর পছন্দ অইছে অইলে কাম অইতো নায়। কথা কিতা আছিল? কথা? কোন কথা? অত জলদি জলদি ফাউরিলাও ভাবি, বাকি জীবন কিলা চলবা, একটু মনো করি দেখো। মনো, আমার তো ঠিক মনো পড়ের না। কোন কথা? কইছলা নি স্বর্ণের চইন গিফট, মানে স্বর্ণের চইন আমারে উপহার দেওয়া বাদে আমি তুমারে লইয়া দিদার ভাই ঘরো বইয়া পিরিতর আলাপ করমু। ও, যাইবায় তো, অত পাগল অই গেছো অখনে। পাগল নায়, আমার কিন্তু সহ্য ধৈর্য একটু কম আর কি লাগে। ও বেটি, ও বেটি। জি চাচি। ও, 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 ও চাচি, আইছো নি? আমি তুমার লাগি চা বানাইছি। যা কো বেটি, চা বাদে খাইমু না, ভাই, বইয়া আইবো মা। কিতা অইছে? ও বেটি, গরু বেচিয়া তুমরার গরু বেটায় টেকা তুমার গেছে দিছে নি? না গো মাই, গরু বেচিয়া কুনু টেকা আমার ঠাইন দিছইন না। ও মাই, টেকা তুমারে দিবো কেমনে? সোনার চেইন বানাইয়া, ও হোসেন তেরা, তেরার বউরে নিয়া দিছে গো মাই, যে নবডং করতা। কিতা কইরায় গো মাই, কেনে তাইন তানরে ই বেটিরে গিয়া সোনার চেইন দিতা? ও বেটি, জি? ও হকলতা ভাঙ্গিয়া কইতাম নি, বুঝো না নি? কামলা বেটার সুন্দর বউ, হে বেটা কিতা আর বেটি কিতা, হি? দুইজনর বুঝছো নি যে নং ডং গো মাই। ও চাচি, কিতা কইরা? আমি কিচ্ছু বুঝরাম না। এ বেটি, বুঝোস না নি কিতা, হে? না চাচি, আর তাইন কেনে গিয়া তেরা ভাইর বউরে সোনার চেইন দিতা, কইন চানে? আহা রে বেটি, তোরে কেমনে বুঝাইতাম? হে বেটা অইলো কামলা বেটা, তার দেখছস নি চেহারা, আর বেটির চেহারা, বেটি এমনে পরি, জলজলি করে, রূপে গুণে, যে কুনু বেটার চউখ যাইবো বেটি, হ্যাঁ? না চাচি, আমার বিশ্বাস অর না চাচি, কিতা কইরা আপনে? আচ্ছা গো মাই, তোর লগে তর্ক করার দরকার নাই, তুই আমার লগে আয়, নিজর চউখে দেখি আইবে বেটি কিতা করের, আয়। কিতা কইরা? আয় গো মাই। আয়, আয় গো মাই, কিতা, ও দেখ বেটি, তোর গরুরু বেচিয়া বেটায় কি ফেরেম করের গো মাই। ও সোনা মাই গো, ও এর লাগি নি হে গরু বেচতো, ওতা করতো, ওতা করতো। আমারে জীবনে এক গেছা চুড়ি কিনা দিছে না, ইখানো সোনার চেইন। ও সোনা মাই গো ডাকাতি, হারামজাদা, তোর একদিন কি আমার ওই বেটি, যাই, যাই, যখন না, ওখন না। পারিলিমু অখন ইগুরে ধরিয়া। আস্তে বেটি, আস্তে, আস্তে। ইতা কামো তো উড়াউড়ি করিস, করিস না, আমার লগে আয়। আমার লগে আয়, আমি তোরে আমি কিতা করতে ও চাচি, ইগুরে, ও ভাই, আয় বেটি। খাড়াও তে, অত অস্থির অই গেছো কেনে? সবুরে মেওয়া ফলে। ও ভাবি, সবর। একটা জিনিস বুঝইন না নি, গরম গরম ভাত খাইলে খুব ভালা লাগে। আইন না, ঘরো যাই, কাপ চা দিব আমি। টানি টানি খাইমু, আর আপনে আমার সামনে থাকবা। আহ, চাঁদ কা চেহারা খান আমার সামনে থাকবা, আমি চা টানি টানি। ভাবি, এই বেলা গিয়ে কিন্তু মস্ত চা খাইবো। বুঝলাম না, কইলাম তো একটু বার চাইতা, ই পাগল অই গেলা কেনে? বুঝছি, তুমি চেইন দিছো দেখিয়া লাগি বারবারে কইরা ঘরো যাইতা। ধরো, তোমার চেইন খুলিয়া নাও। না, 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 লাগতো না, লাগতো না, ভাবি, ইতা কিতা কইছইন না, মাতো না। ও, জানি সোনার চান, তুমি মানে চেইন দিরায় নি গরু বেচিয়া। জীবনে আমারে এক গাছা চুড়ি দিছলে নি কিনা? এই, হারামজাদা, কিতা পাইছস, হে? ই বেটির লগে কিতা? কিতা ইনো? এ বেটা। ভাবি। এই, কিতার ভাবি? চেইন দিলে কিতার লাগি তুই? তোর ভাবি তো তুই চেইন দিলে কিতার লাগি? অখানর উত্তর দে আমারে। উবা, উবা। তারে দেখিয়া মনে অয় ভাজা মাছ উল্টাইয়া খাইতো পারে না। আর বেটির হালত দেখো, বেটা বাড়ি থাকি যেই বার অইলো, বেটিয়ে কি রঙিন কাপড় চোপড় সাজগুজ করিয়া গো মাই, লাইলি মজনুর লাখান যে নবঢং করতা দেখরায়। আশ্চর্য বিষয় তো, ইনো আমি নবঢং কই করলাম? ছি, ছি, ছি। ইনো নবঢং করি কিতা অইলো? চুড়ি তো চুড়ি, আবার সিনা জুড়ি। বেটির মুখে এত শরম, হায়া, লেজ বলতে কুন্তা নাই। এই, দেখো, তোর একজনে শরম করলো না নি? হে, তোর ঘরো বউ থইয়া তুই আরেক বেটির লগে, হে? তোর একজনে শরম করলো না নি বে? কিতা বে? অখন মাতস না কিতার লাগি? জবান কিতা ফাটা পড়ি গেছে নি, হে? আমি শার্ট ঢিলা অই গেছে, মাফ দিবা নাইছে। মাতলে তো কইবে চুরর মার বড় গলা। অত মাত মাতস না তুই। তুই মাততাম না, মাততাম না। তোর। ইবায় দেখো না চাইয়া। লাগের যেন একবারে ফিরিস্তা, হে? কামলা বেটা তো হে, কামলা বেটা সুন্দর বেটি থাকলে যাও আর কি, ওটাই অইবো, এছাড়া বেশি কিচ্ছু না। ইনো সুন্দরর আবার কিতা অইলো? আশ্চর্য, আপনে বয়স্ক মানুষ, মুরব্বি মানুষ, এর লাগি কিছু কইরাম না দেখে যা তা কইলিতে পারইন না। ও মাই মাই গো, হে, ইটা দেখি চুরর মার গো বড় গলা, আরো মাঙ্গইন দুধার কলা, ই বেটিয়ে দেখুন তেলে পানিয়ে জ্বলিয়া উঠে। কই বেটিয়ে মুখ লুকাইতো না, এই বেটিয়ে গলা লাম্বা করি আমার লগে মাতে। আশ্চর্য বিষয় তো, আমি কেনে গলা লাম্বা করি মাততাম না? আমি কি ওর বাড়িত গেছি নি? আমার বাড়িত আইছে, আমি তো তানরে কইছি না আইতা। আর গো মাই বেটা গো আউকে। তো আমি কিতা করছি? তোর বেটা আইছস নি গো, বাবা রে, অনু আয়, অনু আয়। তোর বেটির যে তিলিস মাত্রে বাবা, ওই দেখ চাইয়া মাই গো, ছি, ছি, ছি। তুমি কিতা আইলো? আল্লাহ, মাতিও না, ইতা কইতে আমার শরম করে। আশ্চর্য তো। হাজুলি, কিতা অইছে? সব দেখি আমরার বাড়ি। কুনু সমস্যা অইছে নি? আমারে জিগাও কেনে? সমস্যা অইছে নি, যারে দেখিয়া মাতাইরা তার লগে মাতো, আমারে জিগাও কেনে? চাচি, কুনু সমস্যা অইছে নি গো? সমস্যা কইরে নি রে বাবা, বিরাট সমস্যা, বুঝছস নি? এরে, তুমারে কই তো, তেরার বউ এনু দিদারর লগে, হে? ঘটি গেছে সোনার চেইন উইন দিলাই রাখি, এই, এই, এই। গরু বেচিয়া। ছি, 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 ইতা কিতা কও? ও মা, আমারে গাইল্লাও কিতার লাগি? যে করলো এরে কিচ্ছু কইরায় না, তুমি তো আমারে ছি ছি কও। ওর আমার হুনতেও খারাপ লাগে, ইতা কিতা মাতো তুমি? ইতা পাগলামি মাত মাতরায়। আমি হাছা মাত মাতি, মিছা মাতি না। এই, ইতা মাতিও না, শরম ইতা, হুনতে আমার শরম লাগে। ও মা, শরমর কিতা আছে? আমি আতে নাতে ধরছি আইয়া, হে? ও চাচা, আমি বারবার দেখছো নি, আপনে যতদিন আমারে আইয়া কইন যাইবার লাগি, আমি যাইতাম আছলাম না। যাইতাম আছলাম না কিতার লাগি? আপনে তো পুরা মাথায় সবটা বুঝরা না। আমি বন্দ থাকি, অউ তাইরে সাজাত পাইমু। আমি ঘরো কাম করাম, অউ সাজাত পাইমু। 24 ঘন্টা খালি এক ঘুম যত সময় আছে, অউ সময় ঘুমো থাকি। ঘুম থাকি যে সময় হজাগ পর্যন্ত থাকবো, অউ সময় খালি হাজাগ থাকবো, খালি হাজাগ থাকবো, বুঝছো নি দাদা? খালি এমন হাজা যে খাল লাগে হাজা, আমি বুঝতাম পারছি যে কিছু একটা ঘটনা ঘটি যিবো, তার কারণে আমি যাইতাম চাইছিলাম না চাচা, বুঝছো নি? মানষে কইছে না নি গো চাচি, কামলা বেটা সুন্দর বউ, তে আমার সুন্দর করবো না? চাচি, ওটা লো, একটু হাতে লো। কামলা বেটায় তো সুন্দর বউ, ও তাহলে চাচা, সমস্যা অয় না রে বাবা। আমি কার লাগি গিয়া অত কষ্ট করলাম, আপনে কইন। এই যে অউ দুইটা সপ্তাহ দিয়া আমি কষ্ট করলাম, কার লাগি করলাম? ও মাই গো, কত সুন্দর চেইন গো। এই চেইন তোমার